কল দিলাম, করো, রিসিভ কররা না। ঘরো মনে হয় নেটে সমস্যা করে, বারে আইছি। বৌমা গেলা কই? আজকে তোর বাণী কই? ইয়া আল্লাহ, আমি আরো ঘুমাই। খাড়াও। আমি আরো তুমারে তুকাইয়া ঘুমাই যাইতাম। পাইয়ার না ঘুমাই, আমারও তো দরকার এর লাগি। আচ্ছা, ও বেটি, ইকানো বইয়া কিতা করো বেটি, একলা একলা? আব্বা, আপনার ফুয়ারে ফোন দিবার লাগি বারাই আইছি। মনে করছি ঘরো নেটের সমস্যা করে, ওটার লাগি বারাই আইছি। আব্বা, আপনার কুনু দরকার নি? মাইগো, আমার আর তেমন কুনু দরকার নাই রে পুত। আমার যেটা দরকার লাগে বেটি, অক্তর আগে, সময়র আগে তুমি নিয়া হাজির করিলাও আমার সামনে। বা আমি এখান কইবার আগেউ তুমি আমারে নিয়া দিলাও গো মাই। মাইগো, আমার সব দরকার অর্থ গো মাই তুমি সারিলাও জাগাত, আমার আর কওয়া লাগে না। তবে অখন তুকাইরাম বাবায়, দুয়াই পাইয়ার না রে পুত। আমার দুয়াই মনে অইলো শেষ অইগেছে বেটি, আমার দুয়াই লাগবো। আব্বা, আপনারে রাইত যখন আমি ওষুধ খাওয়াই, তখন দেখছি ওষুধ শেষ অইগেছে। কই আমি আনাইমুনে, অখন দেখি আমার আতও টেকা নাই। আপনার ফুয়ারে যদি ফোন দিতাম, তে তাইন নগদ টেকা পাঠাইলা নে। মাইগো, দেখো না কেনে রে পুত, ফুয়ারে একটা টেলিফোন করিয়া উপস্থিত নি, মখতসর কিছু পয়সা দে। দিলে নায় মনে করলাম বেশি কাম নাই, পুরাপুরি কাম নাই। উপস্থিত কুলাইবা লাগি কিছু দুয়াই আনার দরকার। আর নায় নু আমার শরীর বেশি বেশি বেজুত করিলায় গো মাই। আব্বা, আপনে ইখান লইয়া চিন্তা করবা না, আমি তো আছি। দরকার পড়লে বেশি যদি জরুরি অয়, তাইলে আমি ব্যাংকত থাকি টেকা তুলিয়া আনমু। মাই গো, মাই, মাই গো, বাইচ্চা যেহেতু, বাইচ্চাইন্তর বয়স থাকে নাই, এতু বড়তার আতেদি চায়, মা বাপর আতেদি চায়, বড় ভাই বইনাইন্তর আতেদি চায়। আর বয়স্ক মানুষ যেহেতু নায়নি, বয়স গাঠাইয়া বুড়ো অয় নায়নি, ফুয়ার বউর মুখায় চাইবো, ফুয়ার মুখায় চাইবো, নাতির মুখায় চাইবো। মাই গো, তুমি গো মাই আমারে সার্থক করিলিছো বেটি। তুমার লাখান যদি অলা ফুয়ার বউ মানুষে ঘরে ঘরে পায় গো মাই, আমি হউর হরিন্তে জ্বালা পাইতা নায়, শান্তিতে একটা ভাত খাইয়া ইমান হালতে মরবা। আল্লায় তুমারে হায়াত দেউক গো মাই। বড় খুশি অইছি রে পুত। কুন্তা খাইছো নি? জি অয় আব্বা, আমি খাইছি। আব্বা, আপনে যে ইতা কইরা, ইতা কইলে আমি শরম পাইমু। হুনউক্কা, আপনে খালি আমার লাগি দোয়া করবা, যাতে আমি সংসারটারে সুন্দর করি চালাইয়া নিতাম পারি। মাই গো, মাই, আমার গেছ থাকি দোয়া চাইয়া নিতায় নি বেটি? তুমি কইতায় আর আমি দোয়া করতাম নি? কও চাই, পাগলর ফুড়ি। আমি তো তুমার লাগিউ দোয়া করতাম, আর আমার ফুয়ার লাগি দোয়া করতাম। আমার ফুয়ার তনু তনাই খান বালা থাকতো। আল্লায় আয় রুজি রোজগারো বরকত দিতা, সই সালামতে আইতো, দেখতাম দিতা দবে। অউ হাতটা গো মাই, আমি সব সময় দোয়া করি। আরো বেটি, আমার ফুয়ারেও জিকা করি অক্তে অক্তে, খাইছে নি, তার শরীর বালা নি, আইবার আর কতদিন বাকি উকি আছে ওটা মাতি উঠছো। জি অয় আব্বা, কালকে কল দিছলা, আপনারে খুঁজছিলা। আচ্ছা। আপনে তো আছলা বাজারো, দিতাম পারছি না। এখন কল দিরাম, ধররা না, ধরলে আপনার লগে মাতাইয়া দিমু। না, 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 অখন আর কাম নাই গো মাই, টেলিফোন করি লাইন লাগাইয়া দিবার, অখন আর মাততাম নায়। মাই গো, শরীর গো মাই অবশ বাতে ভরা বেটি, এখানো বইলে গো মাই শরীরে জিন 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 করে। ও ভাই, একটু আটি আই, দুইজনর লগে মাতমু, আর আটি আইমু, শরীর খানো বালা থাকবো। যেনো যাউক্কা, সাবধানে যাইবা। আহা, সোনা রে, আমার মা লাখান শাসন কররা। আচ্ছা, যাও। হায় রে সোনা। চলিতে চলন চলে না, দিনে দিনে অবশ অই, আগের বাহাদুরি অখন গেল কই। হায় রে, আগর বাহাদুরি নাই, শৈল শক্তি হল। নবাবর ঘরর নবাব, বেল 12:30টা অই যার, অখন পর্যন্ত তার উঠার কুনু নামও নাই। এ বাবলু, বাবলু! আম্মা, কিতা গো? উঠছ না কেনে অখনো? উঠলাম। উঠলাম না, উঠি যা। কিতার লাগি গো সকালবেলা চিল্লানি লাগে? সকালবেলা নানি, বেল অই যার 12টা, অখন সকাল রইছে তোর লাগি? কুনানো 12টা অইছে, সূর্যই উঠছে না। ও হুনো তার মাতর জ্বালা। তোরে কিতা কইতাম আর কিতা, তুই কিতা মানুষ অইতে নানি কছাইন? তোর বাপ মরার পর থাকি কত কষ্ট করি তোরে শিয়ান করছি, কিন্তু মানুষ করতাম পারলাম না। আচ্ছা গো আম্মা, অউ একটা কথা কইলায়, তুমার কথাটা অইলো নি? আমি কিতা এমন করলাম যে আমি মানুষ অইলাম না? না আমি তুমারে সাতারাম? সকালে ঘুম থাকি উঠিয়া যে আমি বারইয়া যাই, আর রাইত আই 10টা 11টার সময় আইয়া আমি আবার ঘুমাই থাকি। তা আমি এমন কিতা রাখো তুমারে ঘরো খানি খরচ লাগে না নানি, বাজার হাট লাগে না, ঘরো কুন্তা লাগে না? ও আম্মা, বাজার ইতা তো তুমিও আনিলারায় গো, তা আমি আবার আনতাম কেনে? ও হুনলায়নি তার মাতর জ্বালা। আমি অখন কিতা বুড়া বয়সো কিতা মানষর বাড়ি বাড়ি কাম করতাম নি? ও আম্মা, বাজার কেমনে করবায় না করবায়, ইতা আমি জানিয়া লাভ নাই রে গো। আর হুনো, কাম কাজ ইতা আমার ভালা লাগে না রে গো। কও চাই আমি কেমনে কাম কাজ করতাম? অত বড় ফুয়া, আমি কইতাম তোরে নানি কিলা কাম কাজ করতে। ও আল্লাহ, তুমি আমারে দুনিয়া থাকি নেওগি না কেনে রে বা? তোরে পেটো লওয়াটাউ আমার ভুল অইছে আসলে। ইতা মাত বাদ দেও রে গো, আমি বারইয়া যাইতাম। পারলে টেকা 100 দেও, আমার পকেট একবারে খালি। আচ্ছা রে বাবলু, কও চাইন, অউ দিন তুই আমার কাছে টেকা খুঁজস, তোর কিতা শরম করে না নি? ও হুনো চাই মাত, শরম করতো কেনে গো? তুমি অইলায় আমার আম্মা, তুমার গেছে টেকা খুঁজতাম না, তে কার গেছে টেকা খুঁজতাম? হাছা নি, তোর শরম করে না, কিন্তু তুই আমার কাছে খুঁজলে আমার শরম লাগে। ও হুনো চাই। তুই ফুয়া গো, আমারে নিজে করে খাবাইতে, উল্টা তুই আমার কাছে টেকা খুঁজিয়া নিরে। খাওয়াইমু গো, একটা কাম কাজ তো ধরি নিলে তো খাওয়াইমু। তুই তো লাগতে নায় নি গিয়া, এখন দেখতে তো গিয়া, তুই ঘর থাকি না বাইরে গেলে, না কাম না তো করলে তোরে কে কাম দিব? যাচ্ছে তোরে কেউ কইব নি বলে, "আয় আমার কাম করাইয়া।" কাম তুকাই রে গো, কাম তুকাইলেও কাম পাই না, আর ইতা যিতা কাম পাই, কষ্টর কাম গো। কষ্টর কাম। ও আম্মা, হুনো রে গো, এ বগর বগর বাদ দেও, ঘরো গিয়া আমারে টেকা 100 আনিয়া দেও। আমি পারতাম না, আমার কাছে টেকা নাই, দেখি ওরা আমি ঘরো। টেকা নাই তুমার গেছে? না। আচ্ছা, তে আমি গিয়া দেখরাম টেকা পাইনি ঘরো। ওই দেখো, ওই দেখো, দেখো কিতা করে, সরকারি খানি পাইলে না, এর লাগি কিতা করে। এ বাবলু, টেকা দিস না কইলাম ও। টেকা দিস না। কিতা করে? দেখি ওরো। ভাই, কইলা না টেকা নাই। তুই আমার টেকা নিলে কেনে? আমি ঘরো খরচ করতাম না নি? করবায় না খরচ। জানে ও, কিতা করতাম। আমি দাঁড়ান। আমার টেকা দিয়া যা, এই টেকা দিয়া যা। যা রে ফুয়া, এক নৌকারে করলা কি, মারে একলা পাইয়া। আইতে নানি ঘরো, খাইবায় রে বাতাইয়া। সামনে মনে হয় আমরা কিন্তু পাই গেছি। বিট্টু সাব, আমি কিচ্ছু বুঝলাম না। ই জঙ্গল, চিপা চিপা রাস্তা, আমারে কই লইয়া আইছো? আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভাই সাব, মদরিছ সাবর বাড়িটা কোনটা? একটু কইবেন? মদরিছ সাবর বাড়ি একটু কইতাম, বিষয়টা কিতা একটু কইন চাই আপনারা আগে আমারে। মদরিছ সাবরে কেনে তুকারা? আরে বাবা, দরকার তো তানর লগে, আপনারে তো কইয়া আমার লাভ নাই। দরকার যদি তান লগে থাকে, তে তানরে তুকাইয়া বার করউক্কা, আমারে জিকারা এখানে। আচ্ছা, ম্যাডাম, আপনি একটু মাথাটা ঠান্ডা করউক্কা। আচ্ছা, আপনি চিনেন নি মদরিছ সাবর বাড়ি? চিনি, আমার গ্রামর মানুষ, বিষয়টা কিতা একটু আগে খুলিয়া কউক্কা, নাইলে মদরিছ সাবর বাড়ি কুনানো কওয়া যাইতো নায়। আশ্চর্য মানুষ আপনে। আমরার দরকার অইছে মদরিছ সাবর লগে, আমরা তানর বাড়িত যাইতাম। বাড়িটা যদি জানইন, তে আমরারে কউক্কা যে বাড়িটা কুনবায়দি। ম্যাডাম, আমি একটু মাতি। কউক্কা। ভাই সাব, আসলে আমরা অইছে একটা এনজিওর চাকরি করি আর কি। তানরে একটা কিস্তির বিষয়ে, তানে একটা কিস্তি চাইছিলা আর কি, কিস্তির লাগি অ্যাপ্লিকেশন করছিলা। ও তানরে কিস্তি দেওয়ার ব্যাপারে তানর লগে একটু আলাপ করতাম। অয়, ও বিষয়ে আমরা তানর লগে আইছি। এখন বাড়িটা আপনে যদি চিনইন, তে আমরারে দেখাইয়া দেউক্কা। ই জঙ্গলর মাঝে আমার ডর করে। বাড়ি তো চিনি, তবে কইতাম নায়। কইলে আমার লাভ কিতা? লাভ তো তুমরার, আমার তো কুনু লাভ অইতো নায়। তে আমি কইতাম কেনে? গিট্টু সাব, আমি কিচ্ছু বুঝলাম না। কি এমন একটা মানুষরে মাতাইলায়, মানুষটা উল্টা পাল্টা খালি উত্তর দের। লাভ লস দি তাইন কিতা করতা, হি? কাম অইলো আমরার মদরিছ সাবর লগে। ম্যাডাম, আপনে মাথাটা ঠান্ডা করউক্কা। আইউক্কা, আইউক্কা। আমরা জানো নি কুন থাকি আইছি? আমরা কিস্তির মানুষ, বুঝছো নি? মানুষর প্রয়োজনে অপ্রয়োজনে আমরারে কামায়। লাভ অইলো নে, বাট তুমি আচ্ছাড়া করলায়। আচ্ছা। ও ম্যাডাম, ও কিস্তির ম্যাডাম, ও কিস্তির ম্যাডাম। ভাই, যাও, কারো। আচ্ছা, madam, madam, madam. আহা, আপনে অত রাগ করইন কেনে? আপনার দরকার মদরিছ, মদরিছ, মদরিছ। মদরিছ। জি। এখন আমার মুখে যে এই যে কদরিছ, দরকার আপনার। আর এত যদি রাগ করইন, তে আমি কইমুনি। আচ্ছা, কউক্কা চাই, আমি যে আপনারারে মদরিছ চাচার কথা কইয়া দিতাম, আমার স্বার্থ কিতা? আমারে দিবানি আপনারা একটা কিস্তি। যদি দেইন, তে আমি নাম, ঠিকানা, ঘর, বাড়ি, বাড়ি হকলতা আপনারারে কইয়া দিমু। হুনুক্কা ভাই সাব, আপনার যদি কিস্তি লাগে আর আপনে যদি আমরার criteria fill up করতে পারেন, তে আপনে কিস্তি পাইবা, কিস্তি পাইতা না কেনে? হুনুক্কা কিস্তির ভাই সাব, আমি অত ক্রাইটেরিয়া বাইটেরিয়া ইতা বুঝি না। আমার দরকার কিস্তি, আর আমি কিস্তি পাইতে অইলে কিতা করা লাগবো অখানতা আপনে আমারে কউক্কা। কিতা লাগবো? First of all আপনার ওয়াইফ লাগবো। ওয়াইফ যদি থাকে, তে আপনার ওয়াইফর আর আপনার আইডি কার্ডর ফটোকপি লাগবো। তারপরে দুই কপি অ্যাটাচ ছবি লাগবো, জামাই বউ, একজনের আলাদা আলাদা অইলে অইতো নায়, বুঝছইন নি? এরপরে আপনে করইন কিতা, ইটাও জানা লাগবো। খালি ইটা না, আপনার বাড়িঘরও দেখা লাগবো। আর আপনে টেকা নিয়া করতাটা কিতা? আপনার বউ কিতা আদৌ আছে কি না আছে, ইটা আমরা দেখতে অইবো না? এবং আপনার বাড়িঘর কুনটা, আপনার আইডি কার্ডের যে ঠিকানা দিছইন, ই ঠিকানা অনুযায়ী আপনার বাড়িঘর আছে কি না, ইটাও তো আমরা দেখতে অইবো। আচ্ছা ভাই সাব, হুনুক্কা, একলগে যে এত প্রশ্ন আমারে দুইজনে করলা, আমি কুনটা থুইয়া কুনটা দিতাম? আস্তে আস্তে দেও। হুনুক্কা, পয়লা নম্বর অইলো আমার ওয়াইফর কথা কইছি, আমার ওয়াইফ আছইন, জীবিত আছইন। দুই নম্বর অইলো গিয়া আমি করি কিতা, বর্তমানে আমি দেশো বেকার আছি। সৌদি আরব আছলাম, হুট রাখতাম। অখন হুট রাখতাম পারি না দেখিয়া আমি দেশো আইছি। আচ্ছা, 3 নম্বর বিষয় অইলো গিয়া, আপনে কিতা কইছলা? ছবি, ইতা সবতা পাইবা, ইতার কুনু চিন্তা করি না। আচ্ছা, তে আপনে, মানে মানে আমরা যে কিস্তিটা আপনারে দিমু, ইটা আপনে আমরারে কিন্তু সপ্তাহে সপ্তাহে দিয়া যাইতে অইবো, বুঝছইন নি? ইতা চিন্তা মিস অইতে পারতো না, এক সপ্তাহ মিস অইতে পারতো না। কুনু সপ্তাহ মিস অইতো না। আচ্ছা। চা বেচি বেচি ইতা কিস্তি দেওয়া কুনু সমস্যা ঠিক আছে, ভাই সাহেব, তে আমরা একটু মদরিছ সাহেব। ও, মদরিছ সাহেবর ভাই। ভাই সাহেব, হুনুক্কা, আমি অখন বার অইছি যাইতাম আরো এক কামে, আমার খুব জরুরি কাম। এক কাম করইন, কালকু সকাল 10টা থাকি 11টার সময় আপনারা দুইজন আইবা, আমার বাড়িও দেখাইলিমু, মদরিছ চাচার বাড়িও দেখাইলিমু, আরো যদি দুই চাইর বাড়ি লাগে, অস্থায়ীও দেখাইলিমু, নো চিন্তা, ডো ফুর্তি। আচ্ছা, ঠিক আছে, আমি তো বুঝছি, আপনার কথা বুঝছি, আপনার মাথাটা ঠান্ডা করুক্কা, আমরা মদরিছ সাহেবের বাড়িতে আজকে দেখাইলাউক্কা, কালকে আপনার বাড়িতে। আপনার বাড়িতে। অবশ্যই আইবো। আচ্ছা, অউ যে একটা কথা কইলা ভাই সাহেব, আমার মাথাখান ঠান্ডা করতাম, আমার মাথাখান ইতা গরম নি। আপনার লগে কইছইন যাইতাম, দরকার লাগলে যাইমু। আচ্ছা। তেইন ইতা করতা কেনে? আচ্ছা, আউক্কা। আউক্কা, আউক্কা, আমার লগে আউক্কা। জি, আউক্কা। আউক্কা। বিসমিল্লাহ। আল্লাহ, হে গো, কিতা গো মাই? আপনে কই যাইরা? বাজারো যাইয়ার গো মাই, জরুরি। আমার তো ঔষধ শেষ বেটি। ঔষধ শেষ বুঝছি। তো ঔষধ যে আনতা, কিতা দি আনতা, হুনছে? ও, ও। মনো নাই? অনো টেকা। ঔষধ আনবা মনো করি। কত এটা? 200 টেকা নাই? জি, জি। আয় রে, আর কত নগদ মানা দেখো, 200 টেকা আর 20 টেকা। কোনো ও কত? 400। ও 200 নাই? জি। 300, আর ও কত অইলো? 400। 400 টেকা। আচ্ছা, বাবু দোকানো গেলে দিলাইবা। আচ্ছা, তে যাইয়ার গো মাই আমি। জি, আচ্ছা, আব্বা। সাবধানে যাইবা। আচ্ছা রে, কোথায় আর বাড়িতে একটু তাড়াতাড়ি আইবা। আচ্ছা গো মাই। ভাবি! ভাবি! বাবলু ভাই নি? ওই, ওই। ভালা আছইন নি? ভালা আছি। চাচা? চাচা তো অখন খালি বারইয়া গেছইন বাজারো। আলহামদুলিল্লাহ। চাচা বাজারো যাওয়ায় আমার পুরা সুবিধা অইছে। সুবিধা অইছে? কিতা সুবিধা অইছে বাবলু ভাই? তে হুনো ভাবি, তোমার 420 মাত নানি আমার ভালা লাগে না। হায় রে, তুমি 420-র মানে বুঝতায় নায় তো। এ 420-র জীবন যে কত মজার জীবন, ইখান তুমি যদি বুঝতায়, তে ইলা গেল না নে তোমার দিন। আমার দিন কিলা যাইবো না যাইবো, ইখান আমি জানরাম। তোমার ভাই আর আমার হউররে লইয়া আলহামদুলিল্লাহ আমি ভালা আছি। ওই ভাবি, তুমি ভালা আছো ইখান আমি জানি, এরলাগি তো মাঝে মধ্যে তোমারে আইয়া দেখিয়া যাই। আর হুনো ভাবি একটা কথা, আবার এক উপকার করা লাগবো তোমার। ভাইরে বা, আমি ইতা কুন্তা করতাম পারতাম নায়। তোমার যদি কুনু জিনিসর দরকার লাগে, তাইলে আমার হউররে কইও, আমার হউরে করিয়া দিবা। ইয়াল্লা ইয়াল্লা ভাবি, এ কথা মুখে দিয়া নিও না। তুমি জানো না নি, চাচারে আমি কিতা ডর ডরাই, এরলাগি তো তোমারে কইলাম। তা তো বুঝছি ভাই, কিন্তু তোমার উপকার করতে আমার ডর করে। ভাবি রে গো, তুমি ছাড়া আমার এই উপকার আর কেউ করতে পারতো নায়, এরলাগি তো আমি তোমার গেছে আইছি, তুমি ছাড়া আমার আর কুনু ভরসা নাই। আচ্ছা, কও চাইন, কি জাত উপকার করতাম তোমারে? বিষয়টা অইলো ভাবি, কিস্তিআলি এক বেটি, অউ বেটিয়ে বুঝি আমারে পছন্দ করছে, আমার পিছে এমন লাগা লাগছে, কয় আমারে বিয়া করিলাইতো। অখন কও চাই, আমি কিতা করতাম? তোমার লাগি পাগল অই গেছে, তে ইনো আমি কিতা করতাম? ভাবি রে গো, তুমি তো জানো আমি 420 মানুষ, আমি তাইরে বিয়া করিয়া খাওয়াইমু কিতা? অখন একটা উপায় আছে, উপায়টা অইলো তোমার গেছে। ইস, বুঝলাম না কুন্তা, না ফেসাইয়া নানি আমারে কও, আমি পারলে করমু, আর না পারলে রে ভাই আমি করতাম না। ভাবি, কিছু সময়র লাগি তুমি আমার বউ অইতা অইবায়, আর অউ বেটিরে আনিয়া দেখাইমু তুমি যে আমার বউ, তে বিশ্বাস করবো আমার বউ আছে, তে আমার লগখান ছাড়ি দিবো। না রে ভাই, ইতা আমি করতাম পারতাম নায়, কারণ আমি আরেক বেটার বউ, আমি তোমার বউ অইমু কিলা কও চাইন? আর আমার হউরে যদি ইতা হুনইন, শরম নায় নি কও চাইন তুমি? ভাবি রে গো, তুমি কুনু চিন্তা করিও না, তোমার কুনু ক্ষতি অইতো নায়। খালি কাইলকুর দিনখান, কাইলকুর দিন অউ বেটিগুতারে লইয়া আইমু, আইয়া তোমারে দেখাইমু তুমি যে আমার বউ। আর চাচার কথা করায়, চাচায় এ খবর কুনু দিন হুনতা নায়। আর যদি চাচায় হুনইন, তে আমার একটা শরম নায় নি, আমি তোমার তান বাড়িত আর আইতাম পারমু নি, কও চাই? বুঝরায় না ভাই, তাইন যদি হুনইন, তে কিতা কইবা আমারে কও চাইন, আরো বড় বেজাল অইবো। আর আমার হউরে যে হুনতা নায়, কুনু গ্যারান্টি আছে নি? আয় রে, আয়, গ্যারান্টি তো আমি, আমি যদি না কই, তুমি যদি না কও, ফাইমে হুনবো নি, তোমার হউরে হুনবা নি, কেউ হুনতো নায়। তুমি ইতা নিয়া কুনু চিন্তা করিও না। দয়া করি রে গো ভাবি, তুমি না করিলে তোমারে আত জোড় করি করাম। তে অউ বিপদ থাকি আমারে বাঁচাও রে গো। অখন কিলান কিতা করতাম কও চাইন ভাই? আইতা স্যার, ম্যাডাম আইতা। ও সুমনা। অস্থির গরম, অস্থির। সুমনা। সকালে আইবার অইয়া। ওটা কি আপনার বাড়ি? অউ অইলো আমার বাড়ি, অখান অইলো আমার ঘর। আপনার বাড়ি তো সুন্দর আছে, তে আপনি কিস্তি আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অউ অইলো আমার বউ। ভাবি, ভালা আছইন নি? জি, ভালা। মাতিলাও, কামর মাত মাতিলাও, আমার মাতা লাগবো নি? জি ম্যাডাম, মাতরাম। আসলে তেমন কুনু কিছু না, আপনারে আসলে একটু ডিস্টার্ব দিমু আর কি। তাইন বাবলু ভাই যে আমরার পূর্ব পরিচিত আর কি, তো আহা, কিচ্ছু বুঝি না। মাততে আপনে তো ঘাবড়াইন কেনে। আমরা কিস্তির মানুষ, আমরা কিস্তি দেই। না ম্যাডাম, ম্যাডাম। ও। না, মানে, আমরা জব করি আর কি। আর বাবলু ভাই অইছইন আমরার পরিচিত মানুষ। ওই, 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 খুব পরিচিত। কইলাম, চিন্তা করলাম যে ভাবি যেহেতু আছইন, নতুন ভাবি, তো ভাবিরে একটু দেখিয়া যাই, এর লাগি আইছি, আর কুনতা? ও, আপনারে দেখিয়া যাইতাম আইছি, আপনে খুব সুন্দর। ও আচ্ছা, বুঝছি, তা ভালা কথা। তাইলে আপনারা আউক্কা ঘরো, আইয়া চা নাস্তা খাউক্কা। আহা, তারা অখন ঘরো যাইতা নায়, চা নাস্তা খাইতা নায়, তারা যাইতা আরো কয়েকখানো। জি না ভাবি, আসলে আমরা বাড়িত যাইতাম না আর কি। আমরা তো মনে করইন যে আইছি একটা কামে, কই আপনারে দেখিয়া যাই, যেহেতু বাবলু ভাই আমরার পরিচিত মানুষ। আচ্ছা ভাবি, আপনার বিয়ার কতদিন অইলো? ইখান আপনে আমারে জিকা কররা কেনে? ইখান তো আপনে তাইনরে জিকা করউক্কা। ওই ভাইসাব, ইখান আপনে অখন আবার জিকাইরা কেনে? আগে তো আপনারে সবতা ভাঙ্গিয়া কইলাম, তখন আবার এ কথা আনইন কেনে? না মানে, জিগাইলাম আর কি। ভাবি দেখতে হুনতে খুব সুন্দর, আর বয়সও লাগের একটু কম অইবো, ওই একটু জিগাইলাম। আচ্ছা ভাবি, এমনে ভালা আছইন তো, হি? আর আমরা আজকে ঘরো যাইতাম নায়, আর একদিন আইয়া আপনার ঘরো ডারসে চা নাস্তা খাইমু, বুঝছইন নি? আচ্ছা ভাইসাব, পাইলে তো আমার বউ, আমার বাড়ি ঘর হকলতাউ আপনারা পাইবা। পাইছো তো? আচ্ছা, তে তুমি যাওগি ঘরো। যাও। তুমি ঘরো যাওগি। সবতা পাইছি। আসসালামু আলাইকুম ভাবি। ভাইসাব, কইতাম চাইরাম বাড়ি ঘর বউ সবতাউ তো দেখলাম। আচ্ছা, আচ্ছা। এখন আপনার আইডি কার্ডর ফটোকপি, মানে আপনারা হাজব্যান্ড ওয়াইফর, আর দুই কপি ছবি, দুই কপি ছবি কিন্তু অ্যাটাচড অইতে অইবো, আলাদা না। আচ্ছা, হুনউক্কা, আমি যদি আজকে আপনারার অফিসো নিয়া আর ই ছবি আর আইডি কার্ড, ইয়া ফটোকপি দিলাই, তে টেকা কিতা আপনারা আজকে আমারে দিলাইবা? জি না, আজকে দেওয়া যাইতো না। আসলে আমরা তো প্রত্যেক বৃহস্পতিবারে টেকাটা দেই আর কি। আপনে আজকে তো সোমবার। আপনে আজকে ফাইলটা দিবা, আমরা ফাইল জমা দিমু। মঙ্গল, বুধ, বৃহস্পতি, বৃহস্পতিবারে ফাইল দিবা। ফাইল দিবা। আচ্ছা, তে এক কাজ করউক্কা, আপনারা অখন যাউক্কা গি, আমি আগামীকালকে আপনারারে নিয়া কাগজপত্র সবতা জমা দিমুনে, আর আপনারা উল্লাল্লাহ, উল্লাল্লাহ, কিতা গান গাই, আস্তা গাইতামও পারি না। উল্লাল্লাহ, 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 উল্লাল্লাহ। এ বেটা, ওরা খারাপ চাই, এ রে, এ রে, বাগান আইয়া ওরা খারাপ চাই। উল্লাল্লাহ, উল্লাল্লাহ, উল্লাল্লাহ। ই খাইক্কা মাছ ওলাখান। কিতা করুস তুমি? কিতা বেটা রে? আমার গেছে লাগের যেমন দুনিয়ায় উল্টি গেল, মশায় লিপস্টিক মাখিলাইছে। তোর ই পরিবর্তন আখতা ধরি কিলা কিতা রে? চাচায় যে কিতা কও, আমার তো লটারি লাগি গেছে চাচা। চাচা, আগে টেলিভিশনো দেখতায় নানি, জসিমর লটারি লাগতো, আলমগীরর লটারি লাগতো, এবার তো আমার লটারি লাগি গেছে, আমার ভাগ্য খুলি গেছে বা। আচ্ছা, মনো করলাম জসিমর লটারি লাগছে, আলমগীরর লটারি লাগছে। জসিম আর আলমগীরর তুলনায় নিয়া তুমার কুন মুখায় গিয়া লটারি লাগলো, কও চাই? ও বাবারে, লটারি একটা লাগছে, অখন কুন মুখায় লাগছে, কিলাখানি লাগছে, অততা তুমারে কওয়া লাগবো নি অখন? দূর হ বেটা, কইতে নানি আমারে লটারি কেন লাগছে? লটারি কেন লাগলো কইতে নানি, কিলা লাগলো, কত টেকা লাগলো, আর ই কপালখান কিলা কে খুলিয়া দিল, কার উছিলায়? অতা কিছু ক চাচারে বুঝি তো নে, কারণ তোর ফিড্ডো বেটা নয়া বানিওলার ফালতুন একটা লাগাইছস, মাই গো মাই, কি শাইনিং মারে সেটাই দেখরায়নি বা। চাচা, হমানে কিতা গরিব থাকতাম নি? হমানে কিতা বেকার থাকতাম নি? হমানে কিতা পুরান কাপড় ফিনতাম নি? আমার কিতা জানে ওরে আনছো তা নয়া কাপড় ফিনতাম? ফিনতায় না নি তে, হুনো চাই এবলা, বালা নয়া নয়া বানিওল ফালতুন ফিনতায় না তে কিতা ফিনতায়? ফিনতায়। তো ই ফিনতায় যে নায় নি, ই ফিন্দার রাস্তাটা কিলা বার অইলো, আর ফিন্দার ব্যবস্থাটা কিলা করলায়, ই লাইনটা কেমনে কিতা করিয়া আইলো, একটু চাচারে না কইলে তো শান্তি পাইতাম না, হ্যাঁ? চাচা, আমারে কিতা দেখতে হুনতে খারাপ লাগে নি? অউ দেখো চাই চাচা, ব্র্যান্ডর শার্ট, ব্র্যান্ডর। আচ্ছা চাচা, হুনো চাই। ও বেটা, বাবলু, তুমারে মসৎ খার লাগে রে, সুন্দর লাগে। আর একটা আততালি দেই। পরি যাও দে। আততালি দিছি, তুমারে মসৎ খার লাগে। আচ্ছা, কিতা কইছলায়, কইতায়? হুনো চাই, কইছো নায় নি? কও চাই, কিতা হুনতাম? চাচা, সময়ে সুযোগে সবতা পাইবায়নে। অখন দেখছো না চাচা, কিলা পোশাক আশাকে আমি আছি। আরো কয়দিন পরে দেখবা চাচা, অইন্য লাখানি। খারাপ বেটা, দেখি বগল তুলা দে চাই। না রে বা চাচা। কিতা মারছস? ও সোনা মাই গো, বডি স্প্রে মারছস, মাইনি। এই ইটা লাগি তো চাচা বিদেশি, বিদেশি, বিদেশি যে বডি স্প্রে, বিদেশ থাকি আনাইয়া মারছি। দূর হ বেটা, চাচারেও মারতে কই যা। চাচা। লগে নু নাই চাচা, বাড়িত। এক কাম করি চাচা, তুমি বিকালে আবার বাড়িত আইও। তে মারিয়া দিমুনি। ওই বড় অবসর দেখছি, তোমার অনো বডি স্প্রে মারবার লাগি আমি তোমার বাড়িত যাইতাম নায় নি? বারা আতরর শিশি একটা দিতা, 500 না 700 আছে। আচ্ছা রে বাবা, আমি যারাম, তোমারে গেনগেনাইতাম না, আতরর শিশি একটা দিমুনে। থাকো তোমার। অঙ্ক মিলাইতাম পারলাম না। সত্যান্তি লাখান খায় আর ঘুরায়, আর লাম্বা বাট্টি মাত মাতে, আর অখন দেখি কি ফালটুন লাগাইছে, গিয়ে তো কুনু কাম কাজ করে না, রুজি রোজগার করে না। ইতা পয়সা পাইলো কই থাকি? বালা একটা দামি বাইন্দর কিনছে নায় নি, সুন্দর সুন্দর ফালটুনও কিনছে। ই তো বেকার, সন্দেহ লাগে রাখো। আস্তা ধরি সন্দেহ উঠলে নায় নি, কিলা লাখান লাগে। আর আস্তা ধরি রোদও উঠলে নায় নি, কিলা লাখান লাগে। রোদও বেকার। ম্যাডাম, আমি কিতা করতাম তে? আমি তো ফোন দিলাম। এই, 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 বাবলু। বাবলু, এই বাবলু, এই বাবলু। আরে, ধরুন। খাড়াউক্কা। কি সমস্যা কি? আপনারা আমাকে ডাকছেন কেন? বাবা, আমার দিকে শুদ্ধ ভাষা মাতে, ভাই। আরে ভাই। তোমারে ফোন দিতে দিতে মানে আমার ফোনর চার্জ শেষ অই গেছে, তার বাদে তুমি ফোন ধরো না। সমস্যাটা কিতা ভাই? ফোন দিলে ফোন ধরো না কেনে? আরে ভাই, আপনি কি বলতেছেন? আমি তো কিছুই বুঝতে পারতেছি না আপনার কথা। দেখউক্কা ম্যাডাম, কিস্তি দিতা, কিস্তির ডেট শেষ অই গেছে। গত বৃহস্পতিবারে দেওয়ার কথা আছিল, আজকে মঙ্গলবার। মঙ্গলবার অইয়া আরেক সপ্তাহ অইয়ার, আপনে কিস্তি দিতা। আরে ভাই, তুমি কিতা তোমার বডিগার্ড মনে করছো নি আমরারে, হি? আজব মানুষ তো ভাই আপনারা। কি বলতেছেন? আমি তো কিছুই বুঝতেছি না আপনাদের কথাবার্তা। দেখুন যে, হ্যাঁ? ম্যাডাম। কি শুরু করছেন আপনারা? কোন ভাষায় মাতে? আমি কি বলতেছি আপনারা বুঝতে পারছেন না? কোন ভাষায় কথা বলতেছি আপনারা? আরে বাবলু ভাই, থামেন। বাবলু ভাই? কে বাবলু ভাই? কাকে কি বলছেন আপনি? আমি কিছুই বুঝতে পারতেছি না। ইতা কিতা মাতে? ও কিট্টু সাব। ম্যাডাম। আমি কিচ্ছু বুঝলাম না। বাবলু কয় বাবলু কে? আর ইতা কোন ভাষায় মাতের? হে ঢাকাত চাকরি করে মানে কিতা বুঝলাম না। ম্যাডাম, আমারও তো মাথাত কাম করের না। আরে, আমি একটা জিনিস বুঝিয়া পাইলাম না, হে? আপনার মাথাত কেনে কাম করতো না? আপনার কথা হুনিয়া আমি তারে কিস্তি দিলাম। এখন হে আমার কিস্তি শেষ করের না, উল্টা আরো কর তার পরিচয়, তা হে বাবলু না বাবলু কে? ইতা কিতা মাতের? হুনো, ওবা, তুমি আমারে খুব বেইজ্জতি করিলিরায়, হ্যাঁ? অফিসো তো আমি মুখ দেখাইতাম পারি না তোমারে টেকা দিয়া। আর তুমি কইরায় তুমি বাবলু না, তে তুমি কে? আপনে বন্ধ করউক্কা। হুনউক্কা, আপনে যত রং ঢং করউক্কা, আমরার সামনে থাকি বাঁচিয়া যাইতে পারতা না। আমরা অইছি কিস্তিওয়ালা, আমরা লাশ ঘরো রাখিয়াও কিস্তি লইয়া যাই। ইতা আমার ভুলি গেছইন নি? আরে ভাই, উনি কি বলতেছে আমি তো কিছুই বুঝতেছি না। কিসের কিস্তি আর কিসের বাবলু আর কিসের কি, আমি তো কিছুই বুঝতে পারতেছি না রে ভাই। এই বাটপার চিটার, তা বহুত বাটপার চিটার নানি, আমরার ঘাটো আইয়া পানি খাইয়া গেছে। তা বহুত আতাইয়া আরছি আর বহুত মানুষ দেখিয়া আরছি। আমরারে কুন্তা হিকানিত আইও না, বুঝছো নি বাবলু চৌধুরী? আপনে কিতা মনে করছইন আমরার কাছ থাকি কিস্তি নিয়া আপনার পরিচয় বদলাইলিবা, ভাষা বদলাইলিবা, নাম বদলাইলিবা, আর আমরা আপনারে চিনতাম না, হ্যাঁ? ওটা কিতা মগের মুল্লুক পাইছইন নি আপনে? আর শুদ্ধ ভাষাটাও তো ঠিক করি উচ্চারণ করি মাততে পাররায় না, আবার শুদ্ধ ভাষা মারাইরায়। ম্যাডাম, তাইন তো মনো করছইন আমরা খুব সহজ সরল, বালা করি মাতি দেখিয়া এর লাগি আমরারে খুব সরল মনো করছে, নায় নি? হুনো বাবলু সাব, বাবলু সাব কইরাম অখনো, তুমি বালায় বালায় কিস্তি দিবায়, আর যুদি কিস্তি না দেও, তে তো তুমার বাড়ি আমরা চিনি, কিলা টেকা লওয়া লাগে না লওয়া লাগে, ইটা আমরা খুব বালা ঠিকে জানি। আরে ভাই, আমি তো আপনার কথা কিছুই বুঝতেছি না। আপনি বলতেছেন বাবলু সাহেব, আপনার ওয়াইফ না কি জানি বলতেছে, উনি বলতেছে ওয়াইফ না, আমার ম্যাডাম। আরে ভাই, আপনার ম্যাডাম বলতেছে বাবলু চৌধুরী, আমার নাম মুন্না, আমি চৌধুরী হতে যাবো কেন রে ভাই? দেখি কিট্টু সাব, এই, এখনো না নি আমরার ভদ্র চেহারা তুই দেখছস। অভদ্রতাত আনাইস না, আর নাইলে কিন্তু ও এখন না নি তোর অবস্থা আমি তামা তামা করিলিমু। আরে শুনেন, আপনার ভদ্রতা বজায় রাখেন আর অভদ্রতা বজায় রাখেন, তা আমার দেখার দরকার নাই। আপনারা কোন দিকে যাবেন যান, আমি আমার রাস্তার দিকে যাই। আচ্ছা। খামোখাই আজাইরা ফেসাল কেন করতেছেন আমার সাথে? আচ্ছা, আচ্ছা, ও ভাই, আমি অখনো ঠান্ডা মাথা কইরাম, ম্যাডাম, একটু মাথা ঠান্ডা করো। কিতা ঠান্ডা? তুমি কিস্তি কোন দিন দিবায় অখন? আরে ভাই শুনেন, আপনি যাকে কিস্তি দিয়েছেন ওর বাড়িতে যান, ওকে গিয়ে খুঁজে বের করেন, আমার পিছনে কেন লেগে পড়েছেন আপনি? আরে মিয়া, তুমিও তো বাবলু, তুমি উল্টা পাল্টা মাত মাতো। আরে মিয়া, আমি মুন্না বলতেছি, কি শুরু করছেন আপনারা? এই, ম্যাডাম। চোখ কমাইয়া রাঙাও। আমি কি শুরু করছেন? কাপড় চোপড় চেঞ্জ করলে মানুষ বদলে না। যত ট্রাই করস না কেনে, নিজেরে বদলাইতে পারতে নায়। তুই যে ছোট লোক, ছোট লোকও থাকবে। এই। হাঞ্জা অইয়া আছে। এগু কেহু ভাই কেউ নাই যে। না হুলফোন মার পিটায় যে। ও দরজাখান লাগাই, জানালাখান লাগাই। আরে ওরা কই যা? দেখতে কি একটা ঠেলা মারো। লাগি গেছে, লাগি গেছে। দেখি দেখি। পারমু। আল্লাহ, আল্লাহ। মুরব্বি। মুরব্বি সাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনিও বাড়ির মানুষ নি? ওই, আমি বাড়ির মালিক। আপনার ফুয়ার বউ কই? আপনার ফুয়ার বউ কই? আমার ফুয়ার বউ তো ঘরো। ডাক দেউক্কা। ডাক দেউক্কা। এরে, ও বেটি। হুনরায় নি গো? হুনরায় নি গো, বৌমা? বাড়িত আছইন না, কুনুখানো গেছইন নি? বাগি গেছে। ম্যাডাম, বউ বাগি গেছে। জামাই যেলা বাটপার, বউ অলা বাটপার। জামাই যাউক জামাইর পথে, আর বউ যাউক বউর পথে। মুরব্বিরে তো পাইছি। বাড়ির মালিকরে তো পাইছি। ও বেটি, আটকো চাই, আটকো। কিতা মাতো আর কিতা অয়? আমার ফুয়া যেলা বাটপার, আমার ফুয়ার বউ অলা বাটপার। আমার ফুয়া থাকে বিদেশ, আমার ফুয়ার বউ থাকে দেশো। ইটা কি জাত মাত মাতো? ও বেটি, কই গো? ও ভাই, আও চাই। অখন কয় ফুয়া বলে বিদেশ থাকে। বৌমা কই গো? দেখছো? ও ভাই, আও চাই, দাদা, তাড়াতাড়ি। আপনার ফুয়া বিদেশ থাকে নি? কিতা মাতইন আর কিতা অয়? ও বেটি, ও ভাই, আও চাই, ও ভাই, আও চাই। ও নাও। আপনি হজাগ না ঘুমো? ইটা কিতা মাতো বেটি? ও, আইছইন। তোমার বাপর সমান আমি। এই, আসসালামু আলাইকুম ভাবিজান। চিনছইন নি আমরারে? জি অয়। ভালা করি চিনছইন তো? জি অয়। আপনার জামাইয়ে তো চিনছইন না। হ্যাঁ। আপনার জামাইয়ে তো ডাইরেক্ট আমরারে অপরিচিত দিলাইরা। ও বেটি বৌমা, তুমি দেখি তারারে চিনো, তারাও দেখি তুমারে চিনইন, আবার তারা দেখি তুমারেও বাটপার কইন, আমারও দেখি যেমন কথা কতুক কইতে চাইরা না, আমার ফুয়ারেও যেমন কথা কইরা। আইচ্ছা গো মাই, কিতা আসল বিষয়, কিতা আসল বিষয়? আমারে জিকাইয়া তো লাভ নাই। আপনে আপনার ফুয়ার বউরে জিকা করুক্কা, তাইন কইবা নে কিতা আসল বিষয়। কিতা বেটি? আমি তো কুন্তা জানি না, আর আমি তো কুন্তা কইতামও পাররাম না। এরে, মুখ খুলিলাও, আর নাইলে তুমার শ্বশুরর সামনে নানি আমি এখন তুমারে বেইজ্জত করিলিমু। কিতা মনো করছো? জামাইয়ে এক নটামি করছইন, আর এখন তুমি কররায় নি, হি? মনো করছো আমরা অফিসার মানুষ, আমরা ব্যবহার বদলাইতাম পারতাম না? আপনার শ্বশুরর লগে বেয়াদবি করবার আগে আর আপনার লগে বাদ ব্যবহার করবার আগে আপনার শ্বশুরর কাছে সবটা কউক্কা। না আমি কইতাম? ভাবি, বালা বালা কইলাউক্কা। আপনে আমরারে কিলা চিনইন আর আমরা আপনারে কিলা চিনি। আপনে যুদি না কইন, তে তো জিনিসটা আরো বুঝলাম না কিট্টু সাব, আটকিলা কেনে, হি? হুনউক্কা মুরব্বি, আপনার ফুয়ায় আর ফুয়ার বউয়ে আমরার কাছ থাকি কিস্তি আনছইন, আমরা অইলাম গিয়া কিস্তি অফিসার। আপনার ফুয়ায় আমরারে পথো পাইছইন, আমরা গেছলাম আরেকজন আমরার কাছ থাকি কিস্তি আনছিলা তান কান্দাত। তখন আপনার ফুয়ায় আমরারে পাইছে, পাইয়া আমরারে কইলো যে মানুষটারে তাইন চিনইন। তে তানর কিতা লাভ? আমরাও কিস্তির কথা কইছি, তাইন কইছইন আমরা কিস্তি দিতাম। আমি জিগাইছি, "তুমার ওয়াইফ আছে নি?" কইছে, "আছে।" তার ওয়াইফ সহ আমরা বাড়িত আইছি, বাড়ি আইয়া দেখছি, ওয়াইফ দেখছি, দেখি আমরা বিশ্বাস করছি, তারপরে আমরা তারে কিস্তি দিছি। এখন আপনার ফুয়ায় কিস্তি নিয়া কয়, তার নাম বাবলু না, তার নাম আরো কিতা, আর হে ঢাকাইয়া ফুয়া, হে সিলেটি ফুয়া না, হে ঢাকাইয়া ভাষায় মাতে। আপনে কউক্কা, ইটা কিতা মানা যায়? কিতা বেটি বৌমা, ইটা কিতা হুনি? বাবলু তুমার কুন দিন কুন আন্তনে কিতা লাগি হে জামাই অইলো, আমি তো কিচ্ছু বুঝতাম পাররাম না। অত বালা পাইতাম বেটি তুমারে, অত সুনাম গাই, তুমিও আমারে অত মায়া করো। নিমাই মুজি নারী, টিপাই বইস মারি, টিপাইয়া বইস মারি ফালাই দিরায়, আমি কইতামও পারি না। আমার ফুয়া ফাহিম তো বিদেশ থাকে, তুমার জামাই বাবলু অইলো কুন দিন থাকি, আর তুমি টেকা লইলায় আমারে না মাতাইয়া। আব্বা, ইখানো আমার কুনু দুষ নাই। বাবলু ভাই একটা বিপদো পড়ছইন, আইয়া উঠিয়া কইছইন তানরে বলে কে বালা পায়, কিন্তু তাইন তানরে বালা পাইন না। অউ আমারে কইছইন যে আমি কইতাম যে তানর বউ আমি, তাইলে পুড়ি যাইবোগি তানরে ছাড়িয়া। আমার ইখানো কুনু দুষ নাই। কিতা? তেজ পাইরা নি কুন্তা? কিতা কয় আমি? কুন্তার গন্ধ পাইরা নি? জি ম্যাডাম, আমি তার মানে আমরারে ঠগানি অইছে? জি ম্যাডাম। পুরা মতো? জি। বাবলু তুমার হাজবেন্ড না? জি না। জি না, কুনু সময়ও না। তুমি বাবলুর ওয়াইফ না? জি না। তাইলে তুমরা একসাথে ছবি তুললা কেনে? একসাথে ছবি তুলিয়া, দুই কপি ছবি দিয়া, আমরারে আইডি কার্ডর ফটোকপি দিয়া, টেকা আনছে, কিস্তি আনছে। আমি এখান কথা কই গো মাই, হুনউক্কা, আমার বৌমা বিপদো পড়িয়া আসলে বুঝতা পারছইন না। ভাবি ডাকে তো আসলে সরলতার সুযোগ লইয়া নায়নি, আমার বৌমার লগে বাটপারি করা অইছে। চাচা, আমি বুঝছি। আপনে আমরারে একটু হেল্প করউক্কা। অখন আমরা কিলা টেকাটা উদ্ধার করতাম? আর নাইলে আপনার ওয়াইফ, আপনার বৌমা ফাঁসবা, আপনার ফুয়ার ওয়াইফ ফাঁসবা। কারণ অইছে দস্তখত, তানর সাইন আছে, আর তাইন তানর ওয়াইফ। আপনে একটু, আমরা এটা কিচ্ছু জানি না। একটু বাবলুর বাড়িত লইয়া চলউক্কা আমরারে। আবার আমি ফানু লইয়া যাইতাম। তে আমরারে লইয়া আমি লইয়া যাইতাম। আবে, তুই ঘরো যাও, যাই। ঘরো যাও, তুমি ঘরো যাও। আচ্ছা, ম্যাডাম, আপনে এক কাম করউক্কা, আপনে তানর লগে যাউক্কা, আর আমি দেখি তারে তুকাইয়া বাইর করতাম পারি নি। তারে যুদি আমি তুকাইয়া বাইর করতাম পারি না, তারে আমি বান্ধিয়া লই আইমু, আমি ম্যাডাম, যে ইচ্ছা মতো তুমি খালি আমার আতের কান্দাত টানিয়া ধরো। আপনে যাউক্কা, আপনে যাউক্কা। আপনে আমার লগে। আবে, ঠিক আছে, লাগাও, যাই। আউক্কা, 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 আমার লগে। তাড়াতাড়ি আও। জি, আচ্ছা। কত বড় লাভি করছে, ভাই, ভাই, যা। ভাবি কই গো? ও ভাবি। ও ভাই, বারো গা, মারো ইয়া দেখো কাছে। কিতা গো বইন, আমি কুন অপরাধ খান করছিলাম? কুন দুষ্টা করছিলাম, কউক্কা চাই? আমার ফুয়ার নাম বেচিয়া, আমার বৌমারে ফাঁসাইয়া, আমার বৌমার লগে বাটপারি করিয়া, তুমার ফুয়ায় যে অত বড় কাম করি আমার বৌমারে ফাঁসাইয়া থইয়া আইছে, আর অখনো আমারে ধরি দি টান। মুরব্বি, এক মিনিট। কিতা অইছে ভাইসাব, বুঝি আগে, অইছেটা কিতা? এক মিনিট, আমার লগে মাতুক্কা। আপনার ফুয়ার নাম নি বাবলু? জি অয়। আপনার ফুয়ায় কিতা করছে আপনে জানইন নি? না, জানি না। তানর ফুয়ার বউ, তানর ফুয়ার বউরে ওয়াইফ বানাইয়া। ও হুনউক্কা চাই। তে তো তুমরা আমারে আগে কইতায় নানি, কও চাই। আমারে নার্ভাস করি ফালাই দিছো। আমার ভিতরে মাইর উঠি গেছে। আগে কইলে তো নায়, আমি আমার মাত আমার মতো মাততাম নে। আমার বিষয় আশয় আমি একটু গুছাই গাছাইয়া কইলাম নে। আমি কিলা কইতাম রে বাবাই, আমি বউত চেষ্টা করছি বিষয়টারে সমাধান দিতাম, পারছি না, না পারি আমি কান করছি। ও বইন, বুঝলাম তুমার কথা, কিন্তু তুমার ফুয়ায় তো কুনু আতর কাম করে না তো, 2 টেকা আয় রুজি করবার কুনু পথ নাই তার গেছে, কুনু একটা কাম তো শিখছে না। বুঝতাম যদি ইখান করা বাদে হে একটা ভবিষ্যতর উপায় করতো পারবো বা অইবো, বা হে তার একটা ব্যবস্থা যাইবো গি, তেন একটা কথা আছে। হে তো আলে না উছলে গদা লইয়া বসলে কিচ্ছু তো পারে না, তে কিলাখান তুমি তার উপরে ভরসা দিতায়, কও চাই? দেখউক্কা চাচি, এখন সবতা তো বুঝছো, চাচাও বুঝছইন। এখন আমরা কিতা করতাম পারি, কিতা করলে ভালা অইবো, অটা কউক্কা। আচ্ছা, বুঝছি তো, চিন্তা করার দরকার নাই। আমার মাথাত অখন একটা বুদ্ধি আছে। বুদ্ধি? জি, বুদ্ধি বলতে অত বাকি যে, অউ যে আপনার লগর এইন তো গেছইন নানি তুকানিত, অয়। তাইন তুকাইয়া লইয়া আউকা। তাইন তুকাইয়া লইয়া আইলে তখন তো আতে কুতায় পাইলিবা, আর আতে কুতায় পাইলিলে নানি তখন আমরা একটা ব্যবস্থা যাইবো। মানে ধারাবাহিক ভাবে নানি একটার পরে আরেকটা আমরা অটোমেটিক মাথাত আইবো, ঠিক আছে। মুখো আইবো, দিলো আইবো, আমরা করতাম পারবো। বেড়া লাগতো না, আমার কথাত আছো নি তুমি? অয়, অয়, আছি, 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 আমরা আছি। দেখো, আমারে আবার কিন্তু শর্মিন্দা বানাইও না। না রে বাবা, ইলা কিলাখান বানাই? এমনিতে আমি কত বড় শরম পাইছি আমার বৌমার। কিতা মাততাম? আমি ছুটাইবার কে? দুষ যেরা গেছে করছইন, হেরারে কও। জি না, আমরার কাছে কুনতা কইয়া লাভ নাই। তাইন এলাকার মুরব্বি, তাইন পঞ্চায়েতর একজন, তাইন যে সিদ্ধান্ত নিবা, অউ সিদ্ধান্ত আমরা মানিয়া নিমু। অয়, আমরা সবটা তান উপরে ছাড়ি দিছি। এখন চাচাজিয়ে যেটা কইবা, ওটা অইবো। রাখো গো মাই, রাখো রে বাবা। ও বইন হুনো, তুমার ফুয়ার অত বড় সাহস, হে যুদি কিস্তি গাইয়া নিতো পারতো নায়, টানিয়া নিতো পারতো নায়, টেকা দিতো পারতো নায়, তে কেনে লয়? মানিছি লইছে বালা। অনে তুই দিতে পাররে না, পাররে না, বরং কিতা আমার বৌমারে তুই আরো নষ্ট করছস। তোরে পয়লা অত দুষ অইলো গিয়া, তুই সাহস পাইলে কই, তুই আমার ফুয়ার বউরে বউ বানাইয়া তুই কিস্তি লইতে। অখান আগে তুই আমারে কইতে অইবে। আর না তোর পিঠির চামড়া তুলিলিমু ভাইয়া, তোর মা মানতাম না কইলে, ভাইয়া মারি ফালাই। চাচা রে বা, আমি বেকার মানুষ রে বা চাচা, ই একটা ভুল করিলিছি রে বা চাচা আমি। ও চাচা, তুমি যেলা পারো রে বা চাচা, তুমি আমারে বাঁচাও রে বা। তুমি ছাড়া আর কেউ আমারে বাঁচাইতো নায় রে বা চাচা, তুমি আমারে বাঁচাও রে বা চাচা। ইস, কি সুন্দর। ভুল অই গেছে, ভুল অই গেছে, মাফ করি দিলাও, মাফ করি দিলাও কইলে অইযিবো না কিতা? অত সুজা নি, হি? জি না তে, সাব, অউ মুহূর্তে এখন আপনে আমরার টেকা জাগাত বইয়া দিতে অইবো, আর নাইলে আপনারে ছাড়াছাড়ি নাই, ডাইরেক্ট পুলিশর হাওলালো আইবো। তুমারে ছাড়ি দিতো নায় নি? তুমি বেকার মানুষ, একটা ভুল করিলিছো, তুমারে মাফ করি দিতো? মাফ টাফ কুনতা নাই। তুমার কারণে আমার ম্যাডামের কাছে আমি কি জাত বেইজ্জত অওয়া অইছি। ম্যাডামে আমার জীবনে কুনুদিন একটা জুরে শব্দ কইছে না, আর তুমার কারণে আমারে কত জারি জারছে। বাবারে, জানিয়া করুক আর না জানিয়া করুক, আমার ফুয়া এক ভুল করিলাইছে। অখন কিতা করলে রে বাবা, এ মাফ খান পাইবো? কিতা মাতইন ভাবি আপনে? তারারে কিতা জিকাইন আপনে? যে জানিয়া করুক আর আজানিয়া করুক, ভুল এখান করিলাইছে। তারা কিতা কইতো, আমি কইরাম। আপনারা কিচ্ছু কওয়া লাগতো নায়, আমারে কইতে দেইন। তুমার ফুয়ায় মাফ পাইতো তো নায় নি? মাফ পাইবো। একটা শর্তে হে মাফ পাইবো। হে যখন অত বড় ভুল করছে নায় নি, তে একটা শর্তে মাফ পাইবো। আর ই শর্ত যুদি নায় নি, হে নায় নি না মানে, বিশ্বাস করো আমি গা ছাড়ি দিমু, আর আমি গা ছাড়ি দিলে নায় নি, ই দুইওজনে তুমার ফুয়ারে নিয়া শিকর ভিতরে হারাই দিবা। একটা উপায়, আরো উপায় অইলো গিয়া সোনা চান্দে অউ ফুরিরে বিয়া করা লাগবো। কিতা কও ভাতিজা, মাতো কুনতা? আমার তো কুনতা মাতার নাই। আপনে মুরব্বি মানুষ, আপনারে বিচারক মানছি। আপনে যেটা রায় দিবা ওটাউ আমি। কিতা বেটি, তুমার কুনু দ্বিমত আছে নি? জি না চাচাজি, আমরার বাপ নাই। আর আপনে আমার বাপর বয়সী। আচ্ছা। আপনে যেখান কইবা ওখান। কিতা ভাবি, তুমার কুনু দ্বিমত আছে নি? না রে বাবা ভাই, আমার কুনু মত নাই। আমার মত কিতা রে, জানোস নি? ই ফুরিরে তোর লগে বিয়া দিরাম কিলা কইতে পারবে নি? এবলা আশা চাচা, কথা কই। আমি রাজি নায়, চাচা। দেখি বড় চাই, বাইরে যা, বাইরে যা, বাইরে যা, বাইরে যা, বাইরে যা, মারি বানাই দিমু, মারি দে, দে, ওরা। তুই বেকার, কাম করস না, কাজ করস না, বুঝছস নি? এর লাগি আমরা ইটা একটা সাজাইছি, সাজাইয়া তুমারে ফাঁসাইছি। আর অউ ফাঁসানি মানে অইলো গিয়া নায় নি, তুমি অউ ফুরিরে বিয়া করতায়। আর অউ ফুরিরে বিয়া করলে নায় নি, তো তুমি চলতায় পারবায়, খাইতায় পারবায়, ফিরতায় পারবায়, কারণ তুমার পড়ালেখাও জানা আছে, আর ফুরিরও তুমার প্রতি মন খুশ রাজি আছে। এর লাগি আমরা চিন্তা করলাম যে একটা গেম খেলিলাই। অউ গেম খেলিয়া নায় নি, তুমারে রাজি করছি আমরা, সিফাত ফালাইয়া বিয়া।